잠이 솔솔 소리동화. 엄지요정. 옛날, 아주 오랜 옛날에 귀여운 아기를 너무나도 갖고 싶어하는 한 부부가 살고 있었어요. 우리에게도 귀엽고 사랑스러운 아이가 한 명 있다면 얼마나 좋을까? 이 부부는 어떻게 하면 아이를 얻을 수 있을까 고민하다가 이웃 마을에 사는 마법사 할머니를 찾아가 보기로 했어요. 할머니는 작은 씨앗 하나를 부부에게 주며 그 씨앗을 집 앞 마당에 심어보라고 했어요. 이 씨앗을 마당에 심으라고요? 그러면 아이가 우리에게 찾아온다고요? 부부는 그 작은 씨앗으로 어떻게 아이를 얻게 된다는 건지 갸우뚱했지만 할머니 말대로 그 씨앗을 마당에 심어보기로 했죠. 부부는 부드럽고 고운 흙 위에 씨앗을 심고 정성껏 물을 주며 매일매일 보살폈어요. 씨앗을 심은 지 며칠 지나지 않아 마침내 싹이 트고 잎이 자라더니 작고 귀여운 꽃망울이 맺혔어요. 이렇게 작고 예쁜 꽃이 피다니. 여인이 꽃에 살짝 입맞춤을 하자 꽃봉오리가 활짝 열렸어요. 잘 잤다. 부부는 깜짝 놀랐어요. 꽃 한가운데 엄지손가락만한 여자아이가 있는 게 아니겠어요? 그 여자아이는 정말 너무나도 작고 사랑스러운 천사 같은 아이였어요. 부부는 이 아이가 마치 하늘이 주신 선물인 것만 같았어요. 부부는 이 아이를 엄지요정이라고 이름 짓고 애지중지 키웠답니다. 엄지가 숯불 아래 그늘에서 낮잠을 자고 있을 때였어요. 그런데 어디선가 풍뎅이 한 마리가 나타나 엄지를 낚아채 나무 위로 날아가는 게 아니겠어요? 잠에서 깬 엄지는 깜짝 놀랐어요. 여기가 어디지? 엄마 아빠는 어디 계신 걸까? 엄마? 아빠? 와, 이 아이는 어쩜 이리 이쁘고 귀엽지? 우리랑은 좀 다르게 생겼는걸? 잠시 후 주변에 사는 풍뎅이 친구들이 찾아왔어요. 다들 엄지를 빤히 쳐다보면서 혀를 끌끌 찼죠. 얘는 왜 이렇게 이상하게 생겼어? 다리는 왜 2개밖에 없고 더듬이도 없잖아. 엄지를 데려온 풍뎅이는 친구들이 그렇게 말하자 몹시 실망했어요. 엄지를 다시 보고 싶은 마음이 싹 가신 풍뎅이는 엄지를 나무 밑에 남겨두고 친구들과 함께 가버렸어요. 숲속에 홀로 남겨진 엄지는 무척 외로웠어요. 먹을 것도 입을 것도 이야기를 나눌 친구도 없었어요. 가을이 가고 겨울이 오자 눈이 내리기 시작했어요. 아무것도 없는 엄지는 추위에 바들바들 떨어야 했죠. 지나가던 들쥐 한 마리가 온몸이 꽁꽁 얼어 잠든 엄지를 발견하고는 집으로 데려갔어요. 잠에서 깬 엄지는 무언가 이상한 느낌이 들었어요. 들쥐의 집은 따뜻했지만 컴컴하고 이상한 냄새가 났기 때문이에요. 그때 들쥐 할머니가 나타나 엄지에게 말했어요. 얘야, 잘 잤니? 너는 정말 작고 귀엽구나. 추위에 떨고 있기에 내가 너를 여기로 데려왔단다. 여기는 따뜻하니 앞으로 여기서 지내렴. 우리 아들과 결혼해 함께 살면 정말 좋겠구나. 엄지는 따뜻한 집으로 데려와준 들쥐 할머니가 정말 고마웠어요. 하지만 들쥐와 결혼해 어둡고 지저분한 집에서 계속 살고 싶지는 않았어요. 엄지는 매일 창문 밖을 내다보며 눈물을 흘렸어요.
어느새 꽃이 피고 새들이 지저귀는 봄이었어요. 하지만 엄지는 여전히 매일매일이 슬펐어요. 들쥐와의 결혼식 날짜가 다가오고 있었거든요. 주변을 맴돌던 제비 한 마리가 울고 있는 엄지를 보고 가까이 내려와 물었어요. 이렇게 화창한 봄날 왜 여기서 울고 있는 거죠? 엄지는 들쥐 할머니 집으로 오게 된 이야기, 곧 들쥐와 결혼해야 하지만 결혼하고 싶지 않다는 이야기, 엄마 아빠가 너무 보고 싶다는 이야기를 제비에게 들려주었어요. 그것이라면 제가 도와줄 수 있어요. 엄마 아빠가 있는 곳으로 데려다 줄게요. 나와 함께 떠나요. 엄지는 제비 등을 타고 하늘 높이 날아올랐어요. 햇살이 이렇게 눈부시고 따뜻한 거였다니. 바람이 이렇게 시원하고 포근한 거였다니. 마침내 저 멀리 엄마 아빠가 보였어요. 엄마, 아빠, 저 왔어요. 엄지가 돌아왔어요. 엄지를 잃어버리고 매일매일 큰 슬픔으로 보내던 부부는 엄지가 건강하게 돌아온 모습에 기쁨의 눈물을 흘렸답니다. 엄마, 아빠, 저는 길을 잃고 풍뎅이에게 버림받고 들쥐와 결혼할 뻔했지만 언젠가 엄마, 아빠를 다시 만날 수 있을 거라는 희망을 버리지 않았어요. 그 희망이 저를 엄마, 아빠와 다시 만날 수 있게 했어요. 엄지는 제비에게 고맙다는 인사를 빠뜨리지 않았어요. 제비가 없었다면 엄마, 아빠를 다시 만나기는 힘들었을 테니까요. 엄지는 다음번엔 근사한 저녁 식사를 대접하겠다며 제비에게 꼭 집에 다시 들러달라고 말했어요. 제비는 엄지 가족에게 다시 만나자고 인사하고 머나먼 하늘 열길에 올랐답니다. 못생긴 아기 오리. 따뜻한 봄날 아침, 시골 마을 호숫가 옆 마른 불 위에서 엄마 오리가 정성껏 알을 품고 있었어요. 엄마 오리는 아기 오리들이 얼른 알을 끼고 나오기를 기다렸지만 하루가 가고 이틀이 가도 알은 깨어날 기미를 보이지 않았어요. 심심하고 따분해. 아기 오리들이 나오면 세상 구경 시켜줄 텐데. 며칠이 지나자 마침내 알이 하나 둘씩 톡톡 토도독 갈라지기 시작했어요. 어두컴컴한 알 속에서 깨어난 아기 오리들은 처음 본 세상이 너무나도 신기해 여기저기로 파다닥 파다닥 날갯짓을 했죠. 어미 오리는 아기 오리들이 마음껏 세상 구경을 할 수 있도록 이곳 저곳을 구경시켜 주었답니다. 그런데 구석 한켠에 가장 커다란 알 하나가 깨지 않고 덩그러니 남아있었어요. 엄마 오리는 유독 크고 하얀 그 알을 다시 정성껏 품었지만 몇 날 며칠이 지나도 깰 낌새를 보이지 않았죠. 봄비가 내리는 어느 날이었어요. 커다란 알에서 마침내 몸집이 아주 크고 못생긴 오리 한 마리가 얼굴을 빼꼼 내밀었어요. 어머 세상에, 이 아기 오리는 왜 이렇게 몸집이 크지? 얼굴은 왜 이렇게 못생겼고? 아휴, 다른 애들이랑은 너무 다르게 생겼는걸? 헤엄인다 제대로 칠 수 있으려나 모르겠네. 햇살이 쨍쨍 내리쬐는 어느 날 엄마 오리는 아기 오리들을 데리고 호숫가로 내려갔어요. 엄마 오리가 먼저 물속으로 첨벙 뛰어들자 아기 오리들도 뒤따라 물속으로 들어갔어요. 못생긴 아기 오리는 물 위에 비친 자신의 얼굴을 보며 시무룩해졌어요. 다른 아기 오리들과는 너무 다르게 생겼다는 걸 알고 속상했던 거예요.
하지만 못생긴 아기 오리는 그 생각을 잊고 물속으로 들어가 신나게 헤엄을 치며 놀았어요. 호숫가에는 한 동네에 살고 있는 다른 오리들도 있었어요. 아기 오리들은 동네 오리들과 사이좋게 함께 놀았지만 못생긴 아기 오리는 친구들 사이에 낄 수가 없었어요. 얘는 왜 이렇게 커? 얼굴은 왜 이렇게 못생겼지? 에이, 저리 가! 친구들은 못생긴 아기 오리를 외면했어요. 얼굴을 찌푸리며 놀리고 발기질을 해댔어요. 가엾은 아기 오리는 친구들의 놀림감이 된 자신의 처지가 너무나도 슬펐어요. 한참을 울고 있던 못생긴 아기 오리는 친구들이 모두 떠나버리고 혼자 남게 됐다는 사실을 알게 됐어요. 아기 오리는 집으로 가는 길을 찾지 못하고 길을 잃고 말았어요. 한참을 걷던 아기 오리는 한 무리의 백조들을 만났어요. 백조들은 온몸이 새하얗고 목은 길었으며 눈부시게 아름다웠어요. 어슴 불에 해가 질 무렵 백조떼는 커다랗고 아름다운 날개를 펼쳐 하늘 높이 날아올랐어요. 그 모습이 너무나도 아름다워 아기 오리는 넋을 잃고 바라보았죠. 나도 저렇게 하얗고 커다란 날개를 가졌다면 얼마나 좋을까. 날개를 한껏 펼치며 하늘에 날아올릴 수 있다면 얼마나 좋을까. 그러면 지금보다 더 큰 세상으로 나아갈 텐데. 풀이 죽은 아기 오리는 물에 비친 자신의 모습을 바라보았어요. 아니, 그런데 이게 웬일이에요? 물 위에 비친 아기 오리의 모습은 지금껏 알고 있던 그 모습이 아니었어요. 얼굴은 하얗게 빛났고 목은 가늘게 길었어요. 어깨에 힘을 주어 날개를 한껏 펼치자 방금 전에 보았던 백조들과 자신의 모습이 똑같다는 걸 알게 됐어요. 맞아요. 못생긴 아기 오리는 사실 오리가 아니었어요. 눈부시게 하얗고 멋진 백조였던 거예요. 난 한때 못생겼다고 친구들에게 외면받고 사람들에게 구박을 받았지만 그건 사실 못생기거나 잘못된 게 아니었어. 그냥 남들과 모습이 조금 다를 뿐이었던 거야. 못생긴 아기 오리면 어때? 남들과 좀 다르면 어때? 예쁘고 잘생기지 않으면 어때? 그냥 나는 그대로 변함없는 나인걸? 난 지금의 내 모습이 가장 좋아. 지금의 내 모습으로 가장 행복해. 자신이 백조인 걸 알게 된 아기 오리는 다른 백조들과 함께 하늘 높이 날아올랐답니다.